ފެންނަ ހުރިހާ ކުލަތަކުން ނަލަ މަންޒަރެއް މީ ހަމަ ބަލާ. ދެން ހިނގާ ހުރިހާ ކުދިން ވެސް ކުލަތަކުގެ ނަން ބުނެލަމާ. އައްސަލާމު ޢަލައިކުމް. އަޅުގަނޑުގެ ނަމަކީ އަޅުގަނޑު އަޒްކާ. ކުއްލި ހަބަރަށް ބްރިޖްމަތީ ހިނގާދިޔަ އެކްސިޑެންޓެއްގަ ހިންޏަކަށް ވަރަށް ބޮޑަށް އަނިޔާވެއްޖެ. ހަބަރުގެ ތަފްސީލް. ދާދި ދެންމެއަކު ހިންޏެއް ބްރިޖްމަތީގަ ހިނގާދިޔަ އެކްސިޑެންޓެއްގަ ހިންޏަކަށް ވަރަށް ބޮޑަށް އަނިޔާވެއްޖެ. މަންޒަރު ދުށް ހޯނެއް ބުނާ ގޮތުގަ ވަރަށް ބާރަށް ދުއްވާފަ އައި ސައިކަލެއްގަ ޖެހި ހިންޏަކަށް ވަރަށް ބޮޑަށް އަނިޔާވެއްޖެ. އަދި ވަގުތުން އެމްބިއުލާންސް ޑޮކްޓަރު ކުރަފި ހޮސްޕިޓަލަށް ގެންދިޔަ ހަވާލާދީ ޑޮކްޓަރު ކުރަފި ވިދާޅުވީ ހިނީގެ ބޯ ފަޅައިން ދިޔަ ކަމަށް. އަދި ހިނީގެ ހާލު ރަނގަޅުވަމުން އަންނަ ކަމަށް. މިހިސާބުން މިއަދުގެ ކުއްލި ހަބަރު ނިމުނީ. ވައްސަލާމު ޢަލައިކުމް. جزاك الله خيرا.